আজকে জনটা প্ৰতিবাদী কাৰ্যসূচী হৈ গ'ল ঢেকীয়াজুলি মেকের বিষয়ে আর মানে কা জাল। হয়, আজকে যে প্রতিবাদী কার্যসূচি, আজকে যে हमनी के प्रतिवादी কার্যসূচি के जरियते हमनी जे हमनी के तीनटा मूल दाबी, এই তিনটা মূল দাবিকে लेके हमनी আজ প্রতিবাদী কার্যসূচি हमनी के रहे। আর এই তিনটা মূল দাবি যদি রোজা ঘরিয়া যদি हमनी के পূরণ নাই করি, তো অনাগত দিনেও 2026 के আগে tata bye bye হয়, চিধা কথা। আজি हमनी के যে দাবি আহে, हमनी के অনুসূচীকরণ, এসটি আসি, এসটি আর এসসি हमनी के প্রদান করে লাগি, চা শ্রমিকের দৈনিক মজুরি 551 টাকা हमनी के দেখ লাগি, हमनी के যে মেয়াদি পাটা हमनी के দেখ লাগি। এই हमनी के যে মানে তিনটা মূল্য দাবি, এই দাবিকে लेके আজ हमनी के বৃহৎ একটু প্রতিবাদী কার্যসূচি রহে। এই কার্যসূচি हमनी के যে বৃহৎ हमनी के শোণিতপুর জিলা বাকি আদিবাসী রাইজে সুপ্তপুট্টভাবে সবকে চায় বাগান সবকে বন্ধ করকে আজ हमनी के মাঝে উপস্থিত হয় के আজ যে একতা, हमनी के একতা के নজরে জাল যে हमनी के মজবুত বাঁধ খাই আহে আর কারো অপশক্তি हमनी के যে মানে বেলেগ দিকে ले যাক নাই পারি, ইকের हमनी के প্রমাণ করকে हमनी के রাইজে দেখাই দিলেন। আর এই দাবি लेके আজকের हमनी রোজা ঘরিয়াকে খুকিয়া দেখো জি, যদি हमनी के 2026 के আগে আগে যদি हमनी के যদি জনজাতিকরণ, চাহ শ্রমিকের দিনক দৈনিক মজুরি 551 টাকা আর মেয়াদি পাটা যদি নাই হয়, তেনেহলে 2026 के আগে বিজেপি সরকার भी tata bye bye होए लगी। যেরকম हमनी कांग्रेस সরকার के যেরকম हमनी यहाँ से उखड़ाई के পেলাই রही, এইবার কিন্তু हमनी के যদি মূল দাবি পূরণ নাই হয়, তাহলে বিজেপি সরকার के भी हमनी tata bye bye করবই। পাবই লাগে, পাবই লাগে। No rest, no rest. No rest, no rest. No rest, no rest. No rest, no rest. देना होगा, देना होगा। देना होगा, देना होगा। দিবই লাগে, দিবই লাগে। দিবই লাগে, দিবই লাগে। দিবই লাগে, দিবই লাগে। আস্তে আস্তে।